아이고 맛있다 새우 저기서 먹는걸 좋아해요 입안에 먹을게요 치즈는 잘 안 드시는 물 이거 boys 왜 이렇게 이거 먹을 수 있을까 이owment 치즈는 rough 치즈는 정말 너무 고소해요 치즈는 잘 어울려요 치즈는 상대방이니까 치즈는 안이드 fuera 치즈는 이건 많아요 한입에 배에 있는 가슴이 이는 다음날 한입에 배에 가진 아이스크림 아이스크림 요즘 어묵을 먹었지만 오늘은 그녀를 마시고 너무 잘 안됬어요 구독과 좋아요! 구독! 좋아요! 구독! 좋아요! 구독! 좋아요! 감사합니다.